ชี่ยวันต่อติดติดพระองค์ทรงสมได้ยำตีกุณฤาอานิสงส์របស់รูปทั้งหลายมเนติขะทั้งหลายเชื่อไว้ได้เจ็บกุณฤตําเรจฤาอานิสงส์របស់รูปทั้งหลายมเนติขะทั้งหลายเนี่ยทั้งหลายก็ใบเคิญนึ่ธิดาរបស់ขัตติยะก็ได้คือบุตรไตรរបស់ปริเจียหรือธิดาរបស់កហបតីគឺកូនស្រីរបស់សិទ្ធិឬជាធីតារបស់ព្រាមមណៈមហាសាលទាំងឡាយក្តីដែលមានអាយុ15ឆ្នាំឬ16ឆ្នាំដែលមានពួរសម្បល់អមិនខ្ពស់ពេកមិនទាបពេកមិនផាត់ពេកមិនស្គមពេកមិនសពេកមិនខ្មៅពេកក្នុងសម័យនោះដែរឬបើពេតព្រះអង្គដ៏ចម្រើនពួកយើងខ្ញុំបានឃើញនេះគឺថាមិនមែនមិនឃើញទេគឺឃើញទាំងព្រះដ៏មានទធិព្រះអង្គទ្រង់ត្រាស់សម្ដែងសួរថាអ្នកទាំងឡាយបានឃើញទេវិខទាំងឡាយក៏ក្រាបទូលថាបានឃើញព្រោះថាជាធម្មតារូបារម្មណ៍ដែលជាអាយតនៈតែមានការប្រកាសឡើងតាមផ្លូវភ្នែកព្រោះជាវណ្ណរូបព្រះដ៏មានទធិព្រះអង្គទ្រង់ត្រាស់សម្ដែងថាមនុស្សវិខទាំងឡាយជាក្តីសុខសោមនស្សឯណាដែលកើតមានព្រះវណ្ណរូបរបស់កូនស្រីនោះឯងសុខសោមនស្សដែលអាស្រ័យនៅវណ្ណរូបនោះនេះហើយជាតម្រេចជាអានិសង្សរបស់រូបមនុស្សវិខទាំងឡាយចោះអ្វីដែលជាទោសរបស់រូបទាំងឡាយមនុស្សវិខទាំងឡាយកាលដែលកូនស្រីនោះមានអាយុ80ឆ្នាំ90ឆ្នាំឬ100ឆ្នាំដោយជាតិកំណើតមានឆ្អឹងជំនីរគីមរគៀមដូចជាបង្កងដៃរណែងមានកាយកោងកាន់ឈើជ្រត់កាលដែលដើរទៅក៏ញ័ររន្ធត់មានវ័យកន្លងហើយព្រោះជារាមានសក់ស្កូវធ្មេញបាក់ក្បាលទំពេកក្បាលឆក់ព្រោះហេតុតែជារាស្បែកជ្រីងជ្រួញរត់ទុះពព្រុះទៅដោយអាចរុយមនុស្សវិខទាំងឡាយអ្នកឃើញនៅរូបកាលអំពីមុននោះឯងក៏ដល់នៅសភាពសាបសូន្យទៅអស់ទៅហើយក៏ប្រកាសនៅភាពដូចនេះដែរឬបបិទ្ធព្រះអង្គដ៏ចម្រើនពួកយើងខ្ញុំបានឃើញមនុស្សវិខទាំងឡាយនេះឯងដែលថាគាត់សំដែងប្រាប់អ្នកទាំងឡាយថាគឺជាទោសរបស់រូបនៅក្នុងអត្ថកថាលោកបានសម្ដែងបញ្ជាក់អំពីលក្ខណៈនៃទោសរបស់រូបគឺវណ្ណរូបដែលមិនទៀងញាតិញោមពុទ្ធបរិស័ទទាំងឡាយបានស្ដាប់ធัวយ៉ាងនេះហាក់ដូចជាថាងាយក្នុងការឃើញសភាពនៃរូបដែលមិនទៀងតាមពិតក៏ជាការឃើញនៅរូបដែលមិនទៀងពិតមែនហើយប៉ុន្តែថាក្នុងការអប់រំចម្រើនវិបស្សនារហូតដល់លះបង់នៅសកាយៈទិដ្ឋិបាននោះលុះត្រាតែប្រចាក់ច្បាស់នៅសភាពនៃរូបបរមត្ថមិនមានការជាប់ជំពាក់តិនថាជាសត្វជាបកុលជាបរិសឬថាជាស្ត្រីក្មេងហើយសត្វបកុលនោះឯងត្រឡប់មកជាចាស់មានស្ត្រីចាស់ជាដើមតែនេះជាសភាពនៃការផ្លាស់ប្ដូរប្រែប្រួលនៃវណ្ណរូបសូម្បីសភាពនៃរូបនោះដែលប្រកាសឡើងហើយក៏ដល់នៅការមិនទៀងគឺបែកធ្លាយទៅតាន់ពេលដូច្នេះការសម្ដែងនៃធัวរបស់ព្រះសម្ពុទ្ធគឺជាការទឿនស្មារតីឲ្យរលឹកដឹងសភាពនៃវណ្ណរូបកាលណាបើមានការរលឹកដឹងសភាពនៃវណ្ណរូបដែលប្រកាសឡើងហើយនោះក៏នឹងបានបញ្ជាក់ច្បាស់នៅការរលត់បែកធ្លាយទៅនៃវណ្ណរូបនោះព្រោះតែមានការប្រកាសច្បាស់អំពីវិញ្ញាណដែលដឹងច្បាស់នៅវណ្ណរូបនោះដែលវិញ្ញាណដឹងច្បាស់នៅវណ្ណរូបនោះមានការបែកធ្លាយទៅតាន់ពេលដែរកាលណាបើចក្ខុវិញ្ញាណដែលបានដឹងច្បាស់នៅរូបនោះបែកធ្លាយទៅហើយទាំងរូបនោះក៏បែកធ្លាយទៅដែរយ៉ាងនេះនេះគឺជាការរលឹកដឹងក្នុងសភាពបរមត្ថធัวបញ្ញាក៏បានបញ្ជាក់ច្បាស់នៅសង្ខារធัวដែលមិនមែនជាសត្វជាបុគ្គលហើយរបស់ណាដែលរលត់ទៅរបស់នោះមិនមែនជារបស់ខ្លួនឡើយជាបន្តទៅទៀតព្រះអង្គទ្រង់ត្រាស់សម្ដែងថាមនុស្សវិខទាំងឡាយកាលដែលកូនស្រីនោះឯងដល់នៅជំងឺអាពាធមានទុកជាតម្ងន់ដេកត្រាំនៅក្នុងម៉ូតនឹងលមក់លុះត្រាតែអ្នកដតីជួយគ្រាទៅក្រោកឡើងបានលុះត្រាតែអ្នកដតីនាំចូលទៅទៅចូលទៅបានមនុស្សវិខទាំងឡាយអ្នកឃើញប្រកាសយ៉ាងដូចនេះទេ
บอกเปิดปองดอจุมราอุยังขยมบานเคิงมาเนี่ยผีข้อจังหลายนี่เฮ้ยเจ็ดโตระบอรูปจังหลายรูปไอ้หน้าก้าลำปีมนุกกะดอเนื้อจะได้ทราบโซนอันดอระเทียนเตยนี่คือเกี่ยก้าเหมือนเตียงในรูปจังหลายได้ประกอบตามเพลย์ในได้เกี่ยวันรูปกรรมได้เกี่ยวรูปปารามโนยันนิยมกฎบริษัทต่างหลายการสัมได้ทั่วระบบประสมาสามปศคือตื้นในเมียนสเตจสามไปเชียงเงี้ยขนงสเพเวะเดยยังทอประกันทอจับจัดขาดเตียงให้หนึ่งเมียนกาผู้ประตูได้จำไรเตยจราอ้าวหนุ่ยเชี่ยบรรทัดจะเตียนนุประองตรงตราสัมได้ท่ามันเอาไปเข้าต่างหลายโตในรูปต่างหลายเนี่ยต่างหลายกับใบบานกับนัดดังยางในเจ้าโกนใส่หนุ่ยกาได้สลับตัวไอ้บ้านมือทั้งไงก็ได้ปีทั้งไงก็ได้ใบทั้งไงก็ได้ดอนนึกสับเพียบห้ามเป้าดอนนึกสับเพียบเมียนปะดิโกโฮเจงติดตามเพียบก็ได้นี่เจียโตระบารูปอย่างไรได้เนี่ยอย่างไรกับใบบ้านกับนัดดังฉบับไม่ได้วิเคราะห์ต่างไรกาได้โกนใส่หนูเองสลับตัวหายอย่างนี้ปู่ไอ้จักซีคลาปู่ธรรมะก็คำซีคลาปู่ระดะก็สิงเจงซีคลาปู่สวามก็เกยซีคลาเจียเจาะก็คำซีคลาปู่บานะก็เจียจังไรเมียนดังเกยเจดามก็รกสิงเจงซีคลามันเนี่ยปิดเข่าจังไรรูปไอ้นาคาลำปีมุนได้เมียนสับเพียบเจียตีเตรออเจียตีปิงเจียเจียตีปัตนาเจียตีสลันเจียตีรีเรียประกอบด้วยกามเจียตีตังได้ดมเลยก็อันดอร์เทียนบัตเตอร์ซาบโซนเตอร์ดอลนือสับเทียบเกียร์โต๊ะย่างนี่เองเรียดมีนบุพเพประอังตรงตรัสสัมได้เกียร์บรรทัดแต่เตี้ยท่ามันเนี่ยวิเคราะห์ต่างหลายกาเหล่าโกนชัยนู้สลับกันลองอยู่ทั้งไงเตอร์ก็ดอลนือกาตรวจตรงสวัสดิ์เกรียมนือซาเรียงฉะอังได้เมียนสักคลาประละได้เชี่ยมคลาหนึ่งเมียนสดใสจองนี่เองเกียร์โต๊ะระบารูปมันเนี่ยวิเคราะห์ต่างหลายกรงช่างหนูไอ้หนูเมียนตัวไซจองแต่อสัจจะหายครั้งแต่หนูประหลาดโดยเชียมคลักคลาหนี้ไอ้หยุดโตระบารูปต่างหลายมันเนี่ยวิเคราะห์ต่างหลายก้นใส่ได้สลับเตอร์หายหนูไอ้หนูซอเรียงช่างแบบเมียนตัวไซจองอสัจมันประหลาดเชียมต่อแต่เตี้ยเต้ประกาศเชื่อหายหนูเชียมหนูประสลับอยู่ทั้งไงอยู่ใครมันเนี่ยวิเคราะห์ต่างหลายหนี้ไอ้หยุดโตระบารูปต่างหลายมันเนี่ยไปเข้าต่างหลายก้นใส่หนูไอ้ในสลับตัวหายอย่างนี้เราเล่ารวยในสุดท้ายมันเมียนไว้จองรูปรถในจังในเกาะจังนุ่งดอนในสุดเพียบรัดอะไรตัวใดไล่คือจังเชิงตัวใดไล่จังได้ตัวใดไล่จังสมองตัวใดไล่จังเลือดตัวใดไล่จังตรกี้ตัวใดไล่จังขนมตัวใดไล่จังจุ่มนี้ตัวใดไล่จังกระกอตัวใดไล่จังทมิ้งตัวใดไล่จังละเลียกมาตัวใดไล่จะอังดำได้ตื้อได้ไล่จะอังกำพูนได้ตื้อได้ไล่จะอังมาเรียมได้ตื้อได้ไล่ยางนี่เองมันเนี่ยพิฆาตจังหลายนี่ฮะเจ็ดโต๊ะระบารูปจังหลายได้สืบเทียบในรูปหนึ่งเองเจ็ดปีประธานาเจ็ดดามกาลปีมนกับทราบส้นดอระเทียนเต๋อให้มันเนี่ยพิฆาตจังหลายนี่ฮะเจ็ดโต๊ะระบารูปจังหลายโต๊ะระบารูปจังหลายนู้นมันเนี่ยพิฆาตจังหลายเนี่ยจังหลายกอบใบกุมนัดดังอย่างนี้ชาได้ก้นใส่นุ่งสลับตื้อกันลองยูชนะมาเอ้ยก่อนนุ่งซอลตายกลุ่มนุ่งช่างรัตเรียเชี่ยกลุ่มนุ่งกลุ่มนุ่งมันเนี่ยไปเถาะต่างหลายนี่ฮะจะโตระบารูปต่างหลายมันเนี่ยไปเถาะต่างหลายชาก้นใส่นุ่งสลับตื้อยูกันลองชนะมาเอ้ยนุ่งช่างนุ่งไอ้ก่อโก้เชี่ยกลุ่มนุ่งไฮก่อปุ๊บห้อยระได้ระโรยซึ่งนึ่งท่าตลับพลายตื้อเมียนสับเทียบด้วยเจดได้เพราะกับได้ธรรมดายางดูไอ้มันเนี่ยไปเข้าต่างหลายดีเขาจะโตบารูปต่างหลายมันเนี่ยไปเข้าต่างหลายเอาไว้ได้เจียเครื่องรอเจนในรูปต่างหลายมันเนี่ยไปเข้าต่างหลายการเลี้ยบ้องในชั้นเรียกเกะคือสิได้เตะจะเจ็บเจ็บกันในรูปต่างหลายนี่ไอ้เจียการรอบ้องเจ้าในรูปต่างหลายเหยียดโยงปวดบ่อริษัทต่างหลายการรอเจ้าในรูปต่างหลายคือเนเปลเดรูปจังไรกงปงประกอบเมียนสเตซามไปจีนเนี่ยเนเปลเดเมียนสเตซามไปจีนเนี่ยระลึกตรังเลขณะในรูปได้กงปงประกอบเนเปลนุสเพียบในรูปนั่งประกอบล้างเจ็ดโต๊ะดาวปัญญาปัญญาบ้านไปจักรบ้านจมพัวสเพียบเจ็ดโต๊ะในรูปได้เหมือนเมนเจี๊ยสัตเจี๊ยบกุลเพริเยสฟามัยได้ยังเฉลังเตคือเจี๊ยรูปสังขารทัวสัตเหมือนบ้านกอลยังเตเหมือนบ้านดังยังเตโปรเจเทียเหมือนดังให้กับซึ่งเมียนการรลวดรเลียชาบโซนตื้อ
ได้มันในขนมทิพย์อ่านล้ออะไรจะได้โปรไฮต์ยังสลายจบจมเปียโนเตนี่คือจีก้าประกอบแล้วจมพวกโตในรูปบ้าเหมือนเมียนกาอับร่มสเตปัญญาระลึกกับนัดดังจมพวกรูปได้เกี่ยวสเพียะของพงประกอบเตนุก็มันอาจจะประเจอดำใบเลี้ยบังในกามไอชามเตะขนมรูปอย่างไรดูได้ไอ้เพื่อเยื่อวงเวงฉลังทารุปนิเชียระบอเพริเยระบออังเกียเพริเยระบออังเมียนจาริยาสมรมเกียเพริเยละอกรุปฟาไม่มาลาให้รูปนี้ให้จิตติฉลังจิตติกรอบจิตจิตติปัตนาระบออังรู้กระทารูปนี้ไอ้ให้เกี่ยรูประบอฟาไม่ระบออังเดชฟาไม่ระบออังนุคอมสไฟโรคตรับสมบัติสมนุปมร่องนั้นให้ระซาอังบานดอนเลยสุดใดจับมาลาให้กับเรจอาริเรจมพัวรูปนุหรือทารุปนุเชียบกุลเมียนอุปการะก้นอย่างนี้อย่างนุน้อมอัจฉริยะจิตสมเรจอาตามสิ่งใดปิดรูปนุจิสังขารทั่วรูปนุจิเมียรูปนุจิใบซ้ายรูปนุจิอาเซรปึรูปนุเหมือนบานสควอเจงเตรูปนุประกอบด้วยโต๊ะจังไรดอกเชิญยันยงปวดบริษัทจังไรขนมกากรมนัดดังเนยซาจัดทั่วโดยอัฐานาตารวมเมียนกาเหมือนเตี้ยงเจ็ดโต๊ะเจ็ดโต๊ะเมียนสิ่งใดปลายปลุยยางดีไอขนมกาดอกเชิญเนยอัตวาตุปาเตียนสิ่งใดประกันดอกเวียเตะถามเมียนคล้วนหรืออัตานุเจ็ดเทสิ่งใดเคยเรื่อยๆท่าจิตตัวคลุ้นเราไม่นอนมากในการเลี้ยบังในการไม่ฉันเตะเราหดดำเนียนการเลี้ยบังในผู้เวียเรียกเตะคือสิ่งใดเตะจะเอาขนมพบคือผิดพบในการเคลื่อนผิดพบในการลื้อผิดพบในการดังเคลื่อนผิดพบในการดังรอผิดพบในการดังพอถับเตะนั่งผิดพบในการดังทำเมรำขนมอัฐกถาโลกบาลสมได้อย่างปีกากรมนัดดังในรูปอย่างไรดอยอารหัตตะเมียรูปประสิทธิ์ในผู้เวียเรียกเตะยัดยงปวดบริษัทต่างหลายอารามได้ยังดังในขนมปีพบได้ยังรู้ในคือปีพบโลกพเนจรได้เมียนจะเข้าเย็นเคยในรูปยังหนึ่งเตยสลับในขนมโลกพเนจรมวยลมเปย์ปีพบโลกแต่ที่ยังบ้านดังในเฉลยยังก็เตยสลับเตยกลายโดยฉะนั้นชีวิตระบายยังทะเลน่าผมเตยบ้านเตรมแต่ชั่วในขณะจัดมวยก่อนนอกเพราะให้โดยฉะนั้นเหมือนเมียนครูนยังเขียนในรู้ในขนมปีพบโลกทัดเทจินตัดหนุ่มเตยให้ได้ทายยังนุกก็คือบรมัตถ์ตัวสักหนึ่งเองเพราะให้โดยใช้ผู้เวรเกียรติเรียบบังบานได้อารหัตตมเนี่ยเพราะคือถ้าเหมือนเมียนตมเรศในขนมปีพบได้ยังรู้เนื้อเพราะกาดังเนื้ออารมณ์นาให้อารมณ์นู้ก็รู้ตื้อใบเลตื้อจังกาดังเนื้ออารมณ์นู้ก็เหมือนบานไปย่ออย่าไว้ยังปีอารมณ์นู้ได้เพราะอารมณ์นู้เกี่ยวกับคางคราวเต้เหมือนบานกันโยกเหมือนบานจับโยกเหมือนบานโยกมาเทเกี่ยวกับบอกลวนเต้จนใบบานเทให้ก็เหมือนดังจิตเทไม่จำใบโยกรูปนู้มาบานเทเกี่ยวกับบอกลวนได้รูปนู้เกี่ยวกับบอกคางคราวที่อายะจะนักคางคราวส่วนใบลือให้ก็เหมือนดังจิตธาตุบางโยกสำเร็จนุ่มมาเพื่อเอาไว้ที่ระบบล้วนตกดักกาได้ที่ระบบคางครายท้ายก็ระเบิดระลวดตื้อซาบโซนตื้ออ้อเตื้ออย่างในตาคู่เมียนติดได้เตะอย่างอาขนมกาเคินกาลือนุ่มเตี้ยเตะกาสำนัดดังได้ปัญญาอย่างนี้ก็เลี้ยบังนึกเสกได้เตะต่ออาขนมกาทนได้ขนมปีพบในกาเคินปีพบในกาลือปีพบในกาดังเคลื่อนดังโรปีพบในกาดังพอถับเตะนั่งปีพบในกาดังทำเมรำเงียบยมพุทธบริษัทต่างหลายยังสมกล้าแต่ยังรู้ในขนมปีพบมนุษย์เกี่ยดามแต่ตามสิ่งใดเป็ดปีพบมนุษย์คือจิตการสั้นหมัดแต่โลกในบารมัดปีพบในบารมัดคือยังเคยรู้ตามพลอยพเนจรหายดิฉันเองชั่วแต่ยังรู้ในขนมโลกพเนจรจำจะเป็นเอาเองยังดังสำเร็จตามพลอยดิฉันชั่วแต่ยังรู้ในขนมโลกดิฉันยังเหมือนบ้านรู้ในขนมโลกมนุษย์เตดอยสับเพียบในสับเพียบเกี่ยบารมัดแต่โดยการนึกคิดตามพลอยเจ็ดหักโดยเจ็บปีพบในโลกในโลกที่กี้โลกจะมาโลกนาโลกกายโลกจิตในทัศเทจีนตัดรู้สำเร็จขั้นรัวพอตะเปียเจดามันปลายปลุ่นมันใบเลยเตยเต้ทัศเทตีงเนื้อเกี่ยโลกได้ยังรัวเนื้อเกี่ยไปพบมนุษย์สิ่งใดเปิดโลกนี้คือเตรมแต่กาประกอบลางให้ดังใบเลยเตยดูจิตชั่วถ้าโลกอย่างนี้เองได้เปรียสมาสามพุทธต่ออังตรวงตราไปยัดเนื้อโลกคือโพจะเลิกบ่อระมัดตะทั่วได้ใบเลยอย่างเองเงียบเงาปวดบ่อริชาต่างหลายเปรียดเมียนตัวเพียบร้องตรวงสำได้เงาปีเวทเนียต่างหลายใบเมียนอาหนึ่งสองคือร้องตรวงสำได้เวทเนียได้ปกปิดตื้อขนมเชียนเมียนปัทธรรมไอเชียนกี่ดามหนึ่งปัญญามาเชียนได้จากเชียนตีบมพอดได้ร้องตรวงตราสำได้เงาปีเวทเนียได้ปกปิดตื้อขนมเชียนลูกเมียนตีบมพอดได้ก้ามันเพียบาดคือมันเพียบาดได้ครูนไอมันเพียบาดจิ้มพวนเนี่ยเด็ดใจมันเพียบาดจิ้มพวนบกกลดังปีคือบกกลครูนไอหนึ่งบกกลเนี่ยเด็ดใจถ้ามันเกี่ยบานุอย่างไม่ประเวทเนี่ยนุไอ้มันบอกประตูเกี่ยตกประหารโดยฉะนั้นบอกว่าได้ตั้งในขนมเวทเนี่ยมันเกี่ยตกประเกี่ยเวทเนี่ยได้บอกประตูขนมเชียนเมียนเศร้ามันนอสเวทเนี่ยเกี่ยดาวได้บอกประตูขนมไปทำไอเชียนหรือตุ่ยเยี่ยเชียนเราไม่มันกึศตั้งใบเบียดเบียนครูนไอ้หรือเบียดเบียนเนี่ยเราเตยเต
รู้ให้ดูใช่บอกว่าเลยเกิดเบียดเบียนครูไอ้หรือเกิดเบียดเบียนเนี่ยเด็กเตยนุกือเชี่ยสิกได้ตุกสิกได้หลุมมาตามเพลย์จัดคือประกอบแต่ได้โตมันน้อสเวตันี้ใต้ปนอกาหน้าบ่ประกอบแต่ได้โตมันน้อสเวตันี้ไอ้นี่ให้จีอาหนึ่งสองนี้เวตันี้รู้ให้ดูใช่ตรัมแต่จีเวตันี้ขั้นปนอเชี่ยประเภทนี้เวตันี้การอบรมจุ่มร้านเนื้อเชี่ยนเชี่ยสามัคคะใต้ปราศจากการอบรมสัพพานิปัสสนามีการปกประตูโดยการชอบจุ่มเปียจุ่มพวกเวตันี้นุกจีเปิดประกอบรู้ท่าการปกประตูในเศร้ามันน้อสเวตันี้ท่านองค์บัตรทำไอเชียนเจดามคือเตรมแต่เมียนกาปอบประตูเจ้าอาในฟังในเวทเนียตายปั่นนอกให้พระองค์ตรงตราสำนักอย่างปีโตระบาเวทเนียจังไรมเนียปิเคราะห์จังไรตาไว้เจตโตระบาเวทเนียมเนียปิเคราะห์จังไรเวทเนียได้เหมือนเตี้ยงเจตโตเมียนตึกได้ปลายปลุกจะทำบัตรหน้ามเนียปิเคราะห์จังไรนี่ให้เจตโตระบาเวทเนียยันยมปวดบ่อไรซาต่างหลายกาเดยเยิ้งสไฟโรคในเวทนี้จิตสับเศร้ามันนอตามจิตได้เป็นเวทนี้นุซึ่งเหมือนเตียงปิดระบาดน้ำเหมือนเตียงระบาดนุเกียดตกระบาดน้ำเหมือนเตียงเกียดตกเมียนจิตได้ปลายปลุกจิตทอมดาระบาดหนูเองเหมือนกู้จับจมเปี้ยเหมือนกู้สไฟโรคเตะซ้อนเตะบอดได้เหมือนเมียนระบาดปลายปลุกปรากฏในเละขณะมันเมียนตกยันยงปวดบ่อไรซาต่างหลายเพราะให้โดยใช้ขนมกาอับร้องจมราเนื้อปัญญากับใบกบหนัดดังเนื้ออานิสองพ้องกับใบกบหนัดดังเนื้อโตผ่องเพราะท่าบาซองคาระทัวเมียนรูปเวทเนียเกียดดาวเหมือนเมียนโตเตก็เหมือนเมียนปริหารยะบอกว่าได้โลกเหนื่อยนายจะรูปจะเวทเนียเกียดดาวหนูได้กาได้เยิ้งปรังไพรไฟเงาโรคจมปัวสกเศร้าเหมือนนอได้เกียดอานิสองระบาเวทเนียนู้คือเจียกาไฟโรคโดยกาเข้าจำนวนตามแต่กระไดเป็ดฟังคาระทัวคือเหมือนเมียนเต้มายางเพราะถ้าเหมือนเตียงเพราะให้โดยฉะนั้นกาหน้าบ่เมียนซอกเศร้าเหมือนเนาะก็กวงตั้งหรือขนมสับเพียบเจียตกโตเหมือนเนาะเพราะกาเหมือนเตียงในฟังคาระทัวชีวิตยังนี่เหมือนอาจดำใบจูประซอบจมพัวเต้เสร็จได้ซอกสบายเต้มายางนู่เต้ชีวิตนี่เคยแต่บ้านจูประเตียนเนื้อวิบัติคือเสร็จได้ตกโตอันตรายรวมเมียนกาปุประตูตามให้ตามใบใจเหมือนเมนปุประตูตามน่าจุ่มน้องระบายเงินเตโดยจีนกาไฟเงือกดอยกาจับจุ่มเปี้ยจองบ้านแต่สักได้สนกสกสบายรีเร่เพลินเพลินขนมชีวิตคือมุกแต่บ้านจูบประเทศป้าเฟอร์จุ่มปัวสิกได้ตกสิกได้ลุ่มมาได้การเมียนขนมชีวิตตัวให้ติดกาจับจุ่มเปี้ยในขนมจะเพียบในชีวิตได้เจสกสูนู้กาหน้าชีวิตเลี้ยจอในขนมสิกได้ตกลุ่มมาดอนึกสิกระไดควักฮาดดอยประกาศเจงๆก็ดอนึกสิกระไดซอยซอกสักซัวจิตตกดอกคลั่งขนองฟังซาระวัดยางนี่เองโดยฉะนั้นพระดำเนียนประเพียพระองค์ตรงตราสมใดอัมปีกาหรือล้อเจ้าเนื้อเวทเนียคือเลี้ยบังเนื้อชั้นดาเรียเตะขนองเวทเนียดมใบเวทเนียขนองเชียนได้ประพฤติดอกที่บ่มพอดในเชียนเกี่ยวเวทเนียได้เหมือนเมียนกาเบียดเบียนจีเวตันเนียดอประซาเดเมียนอาดิซังอย่างนั้นก็เลี้ยบ้องในชานาเรียเกะโดยฉะนั้นการหล่อเจ้าในเวตันเนียคือการเลี้ยบ้องในชานาเรียเกะเมียนแต่พลื้มอย่างกุดคืออบรมสติการมินวงเวงสมาระใดการเมียนปัญญากรอบนัดดังในกรุบซองคาระทัวเดเมียนกาการังหายเจ็บตกเจ็บโตรวมเหมือนเตียงร้ายโดยฉะนั้นเหมือนจับจุ่มเตะกันน้องซองคาระทัวสมใบสมัทะหรือวิปัสสนาอย่างนาก็ดาวเกี่ยวซองคาระทูเยียดโยมปวดบริษัทต่างหลายหนึ่งบ้านไปจะชะบ้านหนึ่งตกตกซองคาระทูได้เหมือนเตียงได้เกี่ยวตกให้หนึ่งบ้านไปจะนึ่งเลี้ยขณะในซ้อนเตะบอสได้เหมือนเมียนซองคาระทูกาดังได้เหมือนเมียนซองคาระทูเกี่ยวตีไปจุ่มในตกรวมเหมือนเมียนกาคาคาระลวดเหมือนเมียนเกี่ยวเกี่ยวเกี่ยวที่มรณะนึ่งสิกได้เศร้าสักชั่วตกโตได้ประกาศเซ็งๆการหน้าเบอร์บ้านไปจะในซ้อนแต่บัดอย่างนี้เปรียบโดยเจตึกได้เกียร์ตุ่นเล่กวงเกียร์บ่งโฮช่วงมุกจากการมหาสมบัติเหมือนไอ้จำใบตุกเรียเรื่องไอ้โฮตลับทอยกลายเป็นบานเต้ตัวแฮกอย่างนี้สับเทียบในเจ็ดเงียบโยมแต่บ้านบ่งเอาแต่การโลกกตระคือในเปลี่ยนหายนุ่มเมียนแต่การเลี้ยบังเลยกี่เลยมันตลับมาเครียดจะอาริเรียเฉียบกลัวกี่เลยเป็นบานไล่กาสำในเนื้อทั่วเนื้อขนมมาหาตุกขะขันเดอโซคือประโซดได้บ้านสำในเนื้อกลุ่มโนตุกทมอย่างนี้เมียนกลุ่มโนตุกทมได้การบ้าอันปีกามอย่างไรเจียให้เจียเครื่องดูดปลาอันคือเจียโตระบกการเ
เนี่ยโยมปวดบ่อริสัตว์ต่างหลายกับใบบานกับนัดดังเนื้อสัจจะทั่วได้เนียนเนื้อจุ่มวิ่งในกาเคิร์นกาหรือกาดังเคลื่อนดังรัวดังพัดเปรอะหนึ่งโลกในกาหนึ่งเกิดรอให้โดยชนะเอาไว้เอาไว้เจี๊ยสัจจะทั่วเจี๊ยเปิดจังอ้อกาหน้าเป็นเนี่ยโยมบานกับนัดดังเนื้อหรือบ่อเปิดยางดีหายเนี่ยโยมเจริญรัวเนื้อขนมส่งกุ้มในสังขารทั่วจุ่มวิ่งชีวิตหรือบ่อเนี่ยโยมให้เนี่ยโยมเหมือนเลี้ยงกาจับจุ่มเปรอะจุ่มพัวสังขารทั่วโปรบานเป็นจะจะบ้านเนื้อเละกันนะ